పునర్వసు నక్షత్రమూలమంత్రః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః పునర్నో దేవ్యదితి స్పృణోతు పునర్వసూనః పునరేతాం యజ్ఞం పునర్నో దేవా అభియంతు సర్వే పునః పునర్వో హవిషా యజామః ఏవాన దేవ్యదితిరనర్వా విశ్వస్య భర్త్రీ జగతః ప్రతిష్ఠా పునర్వసు హవిషా వర్ధయంతి ప్రియా దేవానామప్యేతుపాదః. అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.